10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ในส่วนของตางเฟซบุ๊กไลฟ์วันนี้ฮู้สึกจะมีปัญหาเนาะ หมุนอยู่ว่นๆ ว่นๆ บ่ฮู้เป๋นอะหยัง ก็ขออนุโมทนาขอบคุณกับญาติธรรมญาติโยม FC แฟนรายก๋านทุกท่าน ตี้ได้ติดต๋าม ฮับชม ฮับฟังรายก๋าน และเป๋นก๋ำลังใจ๋โดยดีเสมอมา วันนี้ปะกั๋นวันนี้ ก็อากาศยามเจ๊าก็เย็นสบาย ขวายมาก็จะอึมครึม บางวันก็มีฝนตก แต่ 2-3 วันนี้หายไป ใผยังบ่ตื่น ยังบ่ลุกเตื้อก็ตื่นกั๋นได้ ลุกกั๋นได้ละเน่อ 6 โมง 10 นาทีแล้ว ตื่นกั๋นได้แล้ว ตื่นมาแสงเงินแสงทองจับขอบฟ้า บ่งบอกรุ่งอรุณวันใหม่มาเถิงแล้ว ก็เจิญจวนทุกท่านได้ตื่นขึ้นมาเปื้อตี้จะทำกิจวัตรส่วนตั๋ว แล้วก็จะได้ปฏิบัติกิจต่างๆ ในภาคก๋างวันวันนี้ วันนี้ฮู้สึกว่าตางไอ้ระบบเฟซบุ๊ก อินเทอร์เน็ตถ้าจะมีปัญหา ก็ฟังตางวิทยุไปเนาะวันนี้ วันนี้ก็มาฟังกั๋นต่อในเรื่องของมณีจันตะกุมารไขแสง ก็ขึ้นสู่ยังผูกถ้วนตี้ 13 ผูกถ้วนตี้ 13 อันเป๋นผูกสุดท้าย ก็เรื่องราวของมณีจันตะกุมารในต๋อนตี้แล้ว หลังจากตี้ตางมณีจันทร์ได้สู้รบกับพญากาวิน จ๋นกระทั่งได้ปราบปรามหมู่อริราชศัตรู โดยมียักษ์มาจ้วย ซึ่งก็ได้ตกลงกั๋นในบ้านในเมือง จะต้องหื้อจาวบ้านจาวเมืองนั้นเหน็บดอกเหน็บไม้หยังไว้เป๋นสัญญาณว่า เออ อันนี้หมู่เฮา อันนี้หมู่เปิ้น แบ่งเป๋นสัดเป๋นส่วนเสร็จ จากนั้นก็ต่างฝ่ายต่างรบผาบกั๋น จ๋นสุดท้ายก็มณีจันทร์เป๋นฝ่ายตี้นำปนนำปาร่วมกั๋นกับพญาเจ้าเมืองกาสี ได้จ้วยกั๋นปราบปรามหมู่อริราชศัตรูจ๋นเรียบร้อย เมื่อ ศึกสงครามสงบลง ก็ปากั๋นเข้าบ้านเข้าจ๋อง เข้าบ้านเข้าเมือง ตางมณีจันทร์ก็นำปาป้อพญากาสีเข้าบ้านเข้าเมือง แล้วก็นั่งบนรัตนบัลลังก์อันเหมาะสมควร จากนั้นก็ได้ปากั๋นกราบไหว้สักการะ หรือว่าถวายบังคม ถวายบังคม แล้วก็ได้อู้ได้จ๋ากั๋น จ๋นกระทั่งตางป้อพญากาสีก็มาหันแม่นางกองแสง โอ้ อะหยังมาเป๋นสาว อี้เนาะ มีไหนเจ้าว่าแม่เจ้านี่เฒ่าแก่ ก็ตางมณีจันทร์ก็ได้เล่าเรื่องราวตี้ไปได้ของติ๊บแก้วดวงแก้ววิเศษ ตี้เป๋นตึงยาเป๋นตึงหยัง เอามาหื้อแม่อาบ ลอกคราบมาเป๋นสาวจี๋ ตางพญากาสีได้ฟังก็อัศจรรย์ใจ๋ แล้วก็มณีจันทร์ก็หื้อพญากาสีได้อาบ โอ้ จากเฒ่ากลายเป๋นหนุ่มสาวบ่าวจี๋บ่าวน้อยละ ผิวพรรณวรรณะหมดจดสดใส บ่เหลือร่องรอยความเฒ่าแก่หื้อสักอย่าง บ่เต้าแต่นั้นก็ยังฝากไปหื้อพระแม่เจ้าเตวีของพญากาสี เนื่องแล้วในต๋อนตี้แล้วมาเถิงตี้นี่ก็จบลง วันนี้ก็มาฟังกั๋นต่อในผูกถ้วนตี้ 13 ว่าเรื่องราวของมณีจันตะกุมารไขแสงจักเป๋นจาใด เจิญญาติโยมตังหลายได้ตั้งอกตั้งใจ๋ฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ผู้มุ่งหมายเล่าความฮู้รอด หวังจุจอดเนรปาน หื้อจ๋ำศีลกิ๋นตานบ่ละ อย่าประมาทะแก้วเจ้าตังสาม แป๋งใจ๋หื้องามสะอาด อย่าหื้ออำนาจกิเลสตัณหา มาตึดหูตึดต๋าหื้อบอด มันคือมันกึ๊ดฮอดกองดี สร้างสมปารมีใจ๋ใจ๋ เตี้ยงจักได้สุขสันต์ในปัจจุบันจาติ ปางเมื่อพระหน่อนาถมณีจันทร์ อู้ฟู่กั๋นกับเต๊าต๋นผาบดาวกาสี เล่าเรื่องยาดีแห่งเจ้า เยียะหื้อคนเฒ่ากลายเป๋นสาวจี๋ จาวปาราณสีเมืองเจ้า บ่มีคนเฒ่าแก่จะลาแล้ว ฝากน้ำยาอันนั้นเล่าไปหื้อแม่เจ้าเตวี ในเมืองกาสีแห่งห้อง แล้วก็ไถ่ทองปุจฉา เรื่องข้าเสิกมาลบต่อ มีเหตุก่อเป๋นฉันใด เจ้าก็จะไขบอกเล่ายังเรื่องเก๊าแต่เดิมตี เมื่อจากกาสีแหล่งลาเถิงกลางป่าดงตัน มีโจ๋รเข้าฟันบาดฟาด เสนาอาชญ์ตังหลายเถิงแก่ก๋านต๋ายในป่า ถูกโจ๋รฆ่าต๋ายไป กาว่าจักอยู่ไหนบ่ฮู้ เพราะโจ๋รเข้าจู่โจมฟัน ข้ากับนางพรหมปั๋นเมียมิ่ง ต่างคนต่างวิ่งบ่ปะกั๋น หลงไพรวันป่ากว้าง ดงด่านจ๊างเขาเขียว ตั๋วคนเดี่ยวเตียวต้อง ส่วนข้าพดรอดห้องปาราแล้ว ส่งคนเซาะหาน้องเนา นางก็ปิ๊กปอกเต้าเมืองปาวิน ข ข้าได้ยินฮู้ข่าวส่งคนไปสู่ถามขอ ป้อนางนั้นหนอ บ่อนุญาตยังมีใจ๋อาฆาตใคร่ประหาร ต๋าโจรจ๊างสานตั๋วใหญ่ก็ยกทัพไต่เตียวตาง ไปฮบเอานางจากป้อ ครั้งนั้นหนอป้อนางพรหมปันมีหลานขวัญอยู่ต่างห้อง ประเทศตองวิเตหา จื้อว่ากุวินดาว่าอั้น ป้อนางนั้นใจ๊ตู๋ต๋าไปบอกหื้อมาจู๋จ้วยบ่ตันมา โดยไกลกั๋นป้อนางพรหมปันกั๋นข้า ยอมน้อมหน้าเบาะมอบเวรเมือง ปอดีพระบุญเรืองต๋นแม่ได้เถิงแก่ก๋านต๋าย เสนาตังหลายใจ๊คนไปบอก ข้าก็รีบปอกคืนมา พญาอินต๋ามาจ้วยไว้หื้อแม่คืนได้จีวิตา ส่วนกุวินดาต๊าวราชยกทัพหยาดดาตราจร ป๋าวินนครแผ่วฮอด บ่หันทัพจอดตี้ไหน ขัดอกขัดใจ๋หื้อข้าว่าหลบหลีกหน้าหนีมา ก็รวบรวมโยธาหลายหลาก 11 ปี๋มากมวลมี ร้อยอักโขเภณีทัพใหญ่มาล้อมเมืองไว้ ตังปวงเป๋นเสิกหลวงแต่เล้า จึ่งใจ๊นกแขกเต่าบินไป นำข่าวขานไขไปกล่าวหื้อพระบาทเต๊าได้มาจ้วยเหลือโยธาข้าบาทได้ฟันฟาดศัตรู ยักษ์มาจู๋แถมเล่าต๋ามตี้พระบาทเจ้าได้ฟังแต่ปางหลังนั้นเล่า องค์พระพันพระเอา เมืองกาสีก็งืด ปารมีแห่งเจ้ามีล้นเล้าอนันตา ก็โทมนาคุณเจ้าก็มีวันนั้นแล อะถะมหาสัตโต เมื่อนั้นนามหาสัตว์เจ้าต๋นเป๋นเก๊าเมืองปาราณสี เมื่อราตรีคืนนั้นรุ่งสายฟ้าปุ้งขึ้นมา เปื้อตอบแตนโยธาตุ๊กหมู่ตี้ได้เข้าสู่สงคราม มีความดีงาม มีความดีความงามความจอบตี้ได้ประกอบจ้วยกั๋น ใคร่หื้อรางวัลปันหื้อแก่เสนา น้อยใหญ่สองเมือง พระบุญเรืองธิราชก็สั่งอำมาตย์หมู่โยธาหื้อพิจารณาแต่งห้างสถานตี้กว้างนอกปารา เปื้อจักเลี้ยงโยธาสองฝ่าย สละทรัพย์จ่ายเงินทอง แม่ครัวต่างพ้องในนอก เร่งรีบบอกหื้อมา กะดังดาแต่งห้างอาหารต่างๆ นานา เปื้อเลี้ยงโยธาตุ๊กผู้ตี้เข้าสู่สงคราม เขาก็จัดก๋านต๋ามเต๊าสั่ง โวยรีบฟังเหลือหลาย ต๋ามเจ้าหมายสั่งไว้ หมู่จ้างไม้ก็กระดาดาง สร้างโฮงกว้างขวางดูโล่ง เอาก๋างโต้งนอกปารา หื้อเปียงปอกับโยธาอันมาก ฝ่ายแม่ครัวก็หากจ้วยกั๋น กะแบ่งปันหน้าตี้ไว้ เพราะเป๋นงานใหญ่เลี้ยงคนหลาย บ่หื้อได้วุ่นวาย แบ่งหมวดมีหัวหน้าหมวดขันแข็ง พ่องก็แก๋ง พ่องก็จ่าว พ่องขูดบักเป๊า พ่องก็โบ๊ะลัว หลายหมื่นป้อครัวฝ่าวฟั่ง เป๋นก๋านกังกั๋วบ่ปอ คนหลายแต๊หนอ จักเลี้ยงจ๋นครบพร้อมเปียเสี้ยงเลี้ยงโภจนา ดีเวลาดีญาโยก ตั้งใส่ขันโตกดังดา สุดเจ๊นสายต๋า อย่าใหญ่หยาดแล้ว พระบาทเต๊าตังสององค์ ก็เสด็จลงสู่ข่วง เมื่อต๋าวันล่วงลับดอยลงมาก ลงมากอยก๋านเล่นเป๋นตี้ตื่นเต้นนักหนา สุรโยธาสองฝ่ายเข้ากั๋นง่าย สามัคคีอาหารมีหลายหลาก ใผมักอยากอันใด ก็กิ๋นต๋ามใจ๋อ้างใฝ่ ยำจิ๊นไก่ แก๋งจิ๊นหมู ยกมาจูพร่ำพร้อม ตังแก๋งอ่อมแก๋งฮังเล น้ำพริกอีเก๋กับยอดตั้ง แม่ครัวห้างมาจู มีตังลาบจิ๊นหมูใส่ย่อ ผักก๊อบก้อกองสุม พ่องก็ลุมลาบคั่ว จิ๊นปิ้งไส้อั่วแคบหมู ไหเล่ายกมาจูป้างคัง บ่หื้อได้ว่างวิดเขิน สนุกเหลือเกิน ตังสองฝ่ายนั่งขาก่ายอู้กั๋นเสียงเนืองนาน อู้ม่วนเป๋นตี้ม่วนใจ๋ดี นันทะเภรีตี๋ไห่เสียงดังใหญ่ตะตุ่ม ตี๋ก๋องจุ่มดังครึกครวญ เป๋นตี้ม่วนมโนนัย เสียงก๋องสะบัดใจ๋ดังตะตุ่มตุตับ พ่องก็ฟ้อนดาบแกว่งกวัดไกว ต้องแสงไฟวูบวาบ พ่องเอาดาบแนบกับคิง กิ้งต๋ามดินติ้งตวง พ่องวิดลวงวิดลอดบ่วงไฟเพลิง พ่องฟ้อนเจิงตบบ่าผาบ เสียงดังทบถาบดุกดิกหัว ก้อมอ่อนตั๋วหงายเงี่ยงหน้า ประดุจดังว่าลิงลม เปาะป้อมตั๋วกลมปูนผ่อ ลางคนนั้นหนอ เก่งเหลือต๋ากำดาบออกมา รำร่ายกวัดแกว่งป้ายไปมา ดูไวนักหนาวูบวาบ หันแต่ดาบบ่หันคน เจิงดาบสนสอดเสียว ลบหลีกเลี้ยวเล่นกั๋น มีหลายอันหลายสิ่ง เป๋นตี้สนุกยิ่งยินดี ตังสุริยะดนตรีตี๋เป่า ของเล่นเก่าเปียะปินซึง เสียงดังตะตึงตะตี้ ฟังเสียงปี่ตอดตอดวันกั๋น ฟังเสียงปี่ตอดวันกั๋น ก๋องเงินก๋องสุวรรณหุ้มปาก มีหลายหลากหลายฉบับ ตี๋ก๋านสับสีทะล้อ เป่าปี่ห่อกับแกน ปันเดาะแควนเสียงมี เป่าเข้าปี่แก่นลอย เสียงดังวอยวอย ว่องว่องดังปาดก้องกลองวง สนุกตุ๊กองค์ตุ๊กผู้ ปีติสู้เปิงปอ ฟังเสียงซอยิ่งจ๊อย พร่องก็อ่อยกะลงใหญ่ จื้นเจยจ๋าย ตุ๊กผู้ขับซอกู้ท่องถามก๋าน แล้วเจ้ามณีจันทร์หน่อนาถก็พระราชทานรางวัล มอบโป่งปันตานตอดแก่เสนายอดขุนพล และโยธาตุ๊กคนตุ๊กผู้ เข้าจมจื้นสู่ยินดี ก็มีวันนั้นแล ปุณณติวเส ในวันลุนรุ่งเจ๊า พญาพานเผ่าปาราณสี ก็สั่งเสนาบดีผู้ใหญ่ตี้มาอยู่ใก้เฝ้าตูลสาว่า ดูราเสนาเก๊า บัดนี้เล่าหื้อต้านจัดก๋านไปผ่อสถานตี้ต่อสู้ และตี้อยู่หมู่โยธาแห่งร้อยเอ็ดพญาพักยั้ง ยังเหลือค้างสิ่งอันใด ตี้เขาเอาไปบ่ได้เหลือละไว้ จุ่งเอามา มหาเสนาฮับกำเจ้าบังคมก้มเกล้าถอยออกมา สั่งยังโยธาอำมาตย์ต๋ามพระราชประสงค์หมาย โยธาตังหลายตุ๊กผู้ก็ออกไปสู่สนาม ตี้ฮบสงคราม และตี้ยังเก็บสมบัติต่างๆ นานา เป๋นอาภรณ์วัตถาเครื่องเต๊า หอกดาบง้าวธนูปืน เต๋มตั๋วผืนแผ่นหล้าเขาหนีกว่าบ่เอาไป และเพราะเสี้ยงจิตใจ๋ต๋ายจากได้เครื่องครัวมากเหลือตรา ขนเข้าปาลากองก่อ 7 เดือนนั้นหนอ จิ่งปริปุณณา แล้วเจ้าก็สั่งวิภาคาจัดแยกเอาปันแจกแก่โยธา ตังสองนคราเขตา เขาจมจื้นเย้านักหนา จักนำสู่เกหาแห่งห้องปัน ปี้น้องหมู่ปงปัน เจ้ามณีจันทร์หน่อนาถ ก็หื้ออำมาตย์จัดก๋านจัดดูโยธาหารผู้มรณาตดับเมี้ยนจาดโลงไป เมืองใดต๋ายเต้าใดใคร่ฮู้ แล้วขึ้นมาสู่บอกเฮารา หมู่เสนาฮับไว้ก็ไปจัดไต่ต๋ามบัญชี ปรากฏมี เป๋นเส้นคัดเลือกเฟ้นเอามา คนใดมรณากาไว้ สี่อัคโคมากในมากใดฝ่ายปาราณสี ตี้ต๋ายเป๋นผีม้วยเมี้ยน นับผ่อเพี้ยนฝ่ายเมืองกาสี นึ่งอัคโคเพนีว่าอั้น แล้วเขาเหล่านั้นก็ไหว้สาแก่มณีจันตาธิราช เจ้าก็อนาถสังเวชจุใจ๋คนต๋ายไป นักแต่ว่ามนุษย์ในโลกหล้าตังมวล กระตำก๋านอันบ่ควรปานสัตว์ป่า มีแต่เข็ญฆ่าราวีกั๋น ส่วนอกุศลบันดาลส่งยู้ โมหะบ่ฮู้หลงหลาย หลงยึดร่างก๋ายว่าเป๋นของมัน หลงว่าอันนั้นอันนั้นเป๋นของกู หลงว่าถ้าฆ่าศัตรูมวลมากว่าเป๋นก๋านสร้างสิ่งอันดี หลงว่าถ้าราวีคนอื่นเป๋นตี้จมจื้นหัวใจ๋ ก๋านฆ่าเปิ้นต๋ายไปตั๋วยังอยู่ มีความเข้าใจ๋ฮู้ว่าเป๋นสุข เหมือนตั๋วจักจุกอยู่สร้างในโลกกว้างนานวัน เฮาต้องต๋ายเหมือนกั๋น มวยม้างควรแต่จักสร้างความดี มีเมตต๋าผาณีแฝงใฝ่แก่สัตว์น้อยใหญ่และคน จักบันดลผลหื้อโลกปื้น สุขจมจื้นเกษมหลาย ก๋านฆ่ากั๋นต๋ายเป๋นบาป เหมือนไฟวูบวาบภายใน บ่ไว้ใจ๋ใผ กั๋วเปิ้นฆ่า ตุ๊กแวดล้อมนาแวดนา ตุ๊กแวดล้อมแวดนา แวดหลังแวดนา บ่เป๋นสุข ระแวงไปตุ๊กหนตุ๊กตี้ เหมือนไฟเผาจี่ฮ้อนภายใน เหตุฉันใดเฮาเจ้าข้า บ่เบนนาเข้าข้าหากั๋นดี เป๋นสามัคคีตั๋วห้อง เป๋นปี้เป๋นน้องกั๋นจา หนอโปธา ผ่านเผา เกิดฉันนี้เล่า ไปมาก็มีแลนา ตะโต โสกาสีกราชา ในกาละนั้นนา พระผ่านเผาต๋นเป๋นเจ้าเมืองกาสี หวังจักเสริมปารมีหนอนาถ ก็หื้ออำมาตย์แป๋งหอใจ๋ ประจิตวิไลผ่องแผ้ว แล้วเอาแก้วเจ็ดประก๋าน กองเป๋นฐานตี้นั่ง ต่างตาต่างแต้นตั้งอาสนะ แล้วกาสีพญาผ่านเผา ก็อัญเจิญเจ้ามณีจันทร์กับนางพรหมปันเมียกู้ ขึ้นนั่งอยู่บนกองรัตนา หลั่งน้ำพุทธาภิเษก ยกเจ้าเป๋นเอกกษัตรา น้ำสุกันธาหอมสะสวาด หดหลอดลาดส่องพระองค์ หื้อดำรงสุขเกษมยิ่ง เป๋นเจ้าฟ้ามิ่งจอมปารา จ๋ำเริญวัฒนาก้าวหน้า ยืนอยู่จ้านิรันดร เป๋นตี้ประชากรได้เปิ้ง เหมือนจ้องเกิ้งก๋างหัว ตุ๊กต๋นตั๋วไพร่ฟ้า แล้วพระเจ้าฟ้ากาสี ก็จัดหื้อมีก๋านเล่นสนุกตื่นเต้น หลายวันส่งเสพมณีจันทร์หนอนาถ ฉลองเมืองต้าวราชปารา มโหรสพนานาต่างๆ เล่นตุ๊กอย่างประดามี ทั่วปาราณสีแห่งห้องนั้น ทั่วต้องเมืองขวาง เป๋นมหาปางยิ่งใหญ่ เล่นกั๋นไขว้ตุ๊กมุมเมือง ก๋างคืนเรืองไฟส่องคน เตียวต้องแอ่วกอยงาน เป๋นตี้สำราญบานเบิก บ่มีตุ๊กเกิกอันใด ทั่วเวียงใจ๋ต้านเต้า จมจื้นยาวเกษมสันต์ เจ็ดคืนวัน เจ็ดคืนเจ็ดวันสมโภช สนุกแต๊โสดตังปวง พระนครหลวงเมืองใหญ่ ตังเจ้าและไพร่ยินดีก็มีแลนา โสกาสีกราชา ส่วนพญากาสีโยดโยด เมื่อสมโภชพระนคร กับพระภูธรตังกู้ สำเร็จแล้วจุประก๋าน ก็ลาพระภูบาลหนอนาถ กับพระมาตุราชนางกองแสง และจายแข็งแรง อำมาตย์ประจานราษฎร์ตังปวง ก็ยกทัพหลวงแห่งเจ้า ปิ๊กปอกเต้าเมืองกาสี ลัดดงรี ดาวเถื่อนโยกย้ายเคลื่อนโยธาไป ยังก๋างไพรต้านเต้า บ่ฟังบ่ฟ้าวอันใด ไปต๋ามใจ๋ผลไพร่ ม่วนกับป่าไม้ไพรนา ปัญจะมาสา 5 เดือนไขว้ ก็ลุรอดไกลเมืองกาสี โยธายินดีแต๊แด่ จักได้หันป้อแม่เมียบุตตา เพราะจากปาลา เมืองมิ่งเมินล้ำยิ่งปี๋ไป อินดูหมู่ตี้ต๋ายนั้นเล่า ป้อแม่ลูกเต้าภริยา ก็ย้ายน้ำต๋าหลั่งร้องไห้ ตุ๊กข์โศกไหม้วอนคราง ส่วนพระบุญขวางเต้าราช ก็คืนปราสาทเรืองศรี พระเตวีจมจื้นกัญญาหลายหมื่น ล้อมตูนขวัญถวายอัญชลีอภิวาท กาสีเต้าราชโสมนัสสา สนมกัญญาจ๋ำปอบ่ได้ เพราะว่าเต้าไท้หนุ่มคืนมา มีแต่เสียงจ๋ากำปากอันเดียวหากจ๋ำหมาย เขาตังหลายก็กราบไหว้ ถามเต้าไท้ความเป๋นมา กาสีราชาเป๋นเจ้า ก็ไขเรื่องเล่ายาดี เกิดจากมณีดวงแก้วกับแก่นจันทน์นั้นแล้วตังมวล หื้อปรากฏฮู้ถี่แล้ว ก็หื้อจัดตี้อาบสง เปื้อจักหื้อองค์เตวีแม่เจ้า เสด็จเข้าอาบน้ำยา สนมกัญญา ถ้าผ่อบ่เมินแต๊หนอสักเต้าใด หลังจากเข้าไปปิ๊กปอกมาสู่ภายนอกหอสงฆ์ รูปร่างองค์อันแก่เฒ่าก็ก๋ายเป๋นหนุ่มเนาสาวจี เหมือนอายุ 16 ปี๋เต้าอั้น เขาหมู่นั้นก็อัศจรรย์ เพราะบ่เกยหันมาก่อน คนเฒ่าก๋ายเป๋นละอ่อนบ่เกยมี เป๋นตี้ยินดีตุ๊กผู้ก็มีแล อถมหาสัตโต ส่วนมหาสัตว์เจ้ากั๋นพญากาสีปอกเต้าคืนเมืองแล้ว พระบุญเรืองธิราชก็หื้ออำมาตย์หมู่เสนา ไปประกาศจ๋าบอกกล่าวปกเปิดปกเตื๋อนบ่าวเจ้าปาลาตี้ย้ายเข้ามาจากตางนอก หื้อเขาปอกคืนไป อาศัยในตี้เก่าตุ๊กผู้เล่า ตุ๊กผู้เล่าตังหมด นิคมชนบทตุ๊กตี้ บ่ต้องลี้ไปไหน เพราะหมดภัยเสิกใหญ่แล้ว พระหน่อไท้จอมราชา ก็สั่งเสนาหมู่จ้างไม้สร้างศาลาไว้หกหลัง คือสร้างไว้ยังประตู๋เวียงตังสี่ และสร้างไว้ตี้ประตู๋คุ้มตังสอง ศาลาตังผ่อง จ้วยกั๋นสร้างศาลากว้างวิจิตรา ประดับประดางามสง่า โดยจ้อฟ้าและดวงปี๋ ต๋ามด้วยสีรูปวาดงามสะอาดผ่อกิ๋นต๋า เป๋นฮูปนานาต่างๆ เมื่อก๋านสร้างเสร็จสมใจ๋ จอมเวียงใจ๋ผ่านแผ้ว ก็หื้อเอาดวงแก้วรัตนาตี้พญาเตปากามอบหื้อว่า ถ้าใคร่ได้อันใด หื้อตั้งใจ๋กึ๊ดใคว่ ก็จักได้ดังประสงค์ แล้วองค์พระผ่านแผ้วก็เอาดวงแก้วแล้วอธิษฐานขอหื้อบันดาลโดยดลเกิดยังแก้วประเสริฐสัตตรัตนา และอาภาวถาแป๋งกล้าบังเกิดแก่ข้าโดยดี โดยเตจะฤทธีแห่งดวงแก้วและสมปานพระผ่านแผ้ว สม สร้างสมมา สัตตรัตนาเจ็ดสิ่ง เป๋นแก้วล้ำยิ่งมีราคา และวัตถาภรณ์เครื่องยองเกิด เต๋มห้องศาลา เต๋มต๋ามกำผาถนา ตุ๊กสิ่งพระจอมมิ่งมณีจันทร์ ก็เอาปั๋นตานตอดแก่คนฮอดเข็ญใจ๋ ปุคคละผู้ใดใคร่ได้เข้าไปใก้ศาลา ก็ได้ฮับมาโดยง่าย เจ้าจกจ่ายเป๋นประจ๋ำ อันว่าเงินคำดวงแก้วตี้เกิดขึ้นแล้วบ่หายสูญ เจ้าอาณากูลผายแผ่ หื้อตานแก่ฝูงคน อุปมาเหมือนฝนห่าใหญ่ตกทั่วไขว้ธรณี จุ่มเจ๊นเย็นดีทั่วลา มนุษย์ทั่วหน้าสาธุก๋านเปิง สมปานผ่านแผ้ว น้ำใจ๋เจ้าผ่องใสสี ดังปัญจนะตี้ตังห้า ไหลอยู่จ๊านิรันดรนั้น บ้านเมืองสถานเรืองรุ่ง เป๋นตี้ก๋านกุ่งจ๋ำเริญดี สัมปัตติมีเติกเต้ามากกว่าเก่าปันปูน โดยเตจะบุญมหาสัตว์เจ้า กิตติเล่าเจิงจา ทั่วนานาเขตห้องปฏิต้องจุมปู ก็มีแลนาแล้วเจ้าปาลา ท้าวราชเสวยเมืองรุ่งเรืองตั้งอยู่ หื้อเข้าใจ๋ฮู้ปฏิบัติต๋าม ราชธรรมงาม 10 สิ่ง อันเป๋นธรรมยิ่งแห่งพระราชา คือก๋านหื้อตานฮักษาศีลภาวนา จ๋ำเริญมหา อย่าได้ประมาทลาสา หื้อแสวงหาตี้เปิ้งใจ๋ไว้ อย่าหันแก่ได้แก่กิ๋น เป๋นเจ้าแผ่นดินในประเทศปกครอง เกตจาวเมือง อย่าหื้อโดนได้เครื่องขุ่นคอง ตั้งต๋นไว้เป๋นอุดร ดีกว่าสอนกำปาก เพราะคนเป๋นอันมากหันเฮา เขาจักเอาแบบอย่าง ถ้าเฮานำสร้างตางงาม เขาจักตานต๋ามตวยเจ้า หัวหน้าเข้าตางใด ลูกน้องก็ไปตางนั้น พระเจียงจันทน์หนอโปธา สอนพญาตุ๊กผู้ เขาก็ฮู้จุง เขาก็ฮู้จ๋ำนำไป ก็มีวันนั้นแลนา โพธิสัตว์โต ส่วนว่าโพธิสัตว์เจ้ากับนางน้องเนาพรหมปั๋น อยู่สุขสวรรค์บ่ขาดจ๋น โอรสราชและธิดา ใหญ่ขึ้นมาปอมีกู้ เจ้าก็ฟู่กับเตวีและเสนาบดี ก็ตกลงหื้อสองลูกเต้าได้แก่กั๋น หาฤกษ์วันอันยิ่ง มังคละมิ่งมงคล แต่งงานต๋นสองปี้น้องอยู่ร่วมห้องล้อมแป๋ง พระนางกองแสงผู้เป๋นย่าก็จมจื้นนายินดี หื้อสองสะหลีหลานย่าอยู่เนิ่นจ๊านิรันดร เจ้าก็ปั๋นปอนแก่ลูกเต้า หื้อสองเจ้าจ๋ำเริญผล อยู่ไปโสนเสริมบารมี จ๋นอายุไกลปัจฉิมวัย จึงมอบเวียงใจ๋สัมปติราช เวนอำนาจตังผอง หื้อลูกปกครองสืบสร้างเมืองมิ่งกว้างปาลา เจ้าก็เมตต๋าภาวนาบ่ขาด ฮักษาศีลสะอาดเป๋นประจ๋ำ ตั้งอยู่ในธรรมอันยิ่ง ตัง 10 สิ่งตี้สอนมา ตราบจะลาแก่เฒ่า อายุเจ้าได้ปันปี๋ ต๋ามก๋ำหนดมีเมื่ออั้นแล้ว พระเจียงจันทร์โพธิสัตตา ก็ม้างปัญจขันธาตังห้า ขึ้นไปเกิดจั๊นฟ้าตุสิตา ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา มณีจันทกุมารไขแสง ต๋อนอวสานก็บังคมสมเร็จเสด็จ มณีจันทกุมารไขแสง ผูกถ้วนตี้ 13 ต๋อนอวสาน จบลงปริปุณณัง โดยเวลาเกือบจะหมดพอดี เหลือก้าจุ่มนุมเนาะ จุ่มนุมก็คงจะบ่ตัน ถ้าจะเตสน์จบไปมันก็บ่จบ แล้วก็คงเหลือตี้จุ่มนุมว่าคนนั้นใผมาเกิดเป๋นอันนั้นอันนั้นตันเนาะ ก็ถือว่าเอาเป๋นจบปริปุณณังไป โดยเวลาเพียงเต้าอี้ ในเรื่องของมณีจันทกุมารไขแสง 13 ผูก 13 ต๋อน ได้นำมาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋นก็ครบถ้วนจบลงไป เรื่องราวเนื้อหาสาระตังหลายตี้ได้นำมาเตสน์ ทั้งเป๋นตั๋วละครก็ดี ฟังแล้วก็ย้อนเข้าหาตั๋วเก่าเนาะ อย่างก๋านสู้รบปรบมือกั๋นนั้น ก็เพราะมีกิเลสตัณหาตังนั้น ความโลภ ความโกรธ ความหลงเนี่ย มันตึงบ่ป๊น ตัณหาสามประก๋านหมู่เนี่ย แล้วก็อย่างตี้อันพญายักษ์ตกลงกับจาวบ้านจาวเมืองของมณีจันทร์ หื้อหาอะหยังมาเหน็บไว้ เหน็บหัว เหน็บเก๊าไว้เน่อ จะได้ฮู้ว่าอันนี้คนเฮา นั้นคนเปิ้น จะบ่ได้เยียะได้กิ๋น ถ้าเปรียบเทียบแล้ว ก็เปรียบเสมือนศีลธรรมของพระพุทธเจ้า คนมีศีล คนมีธรรม บ่มีใผเยียะหยังได้ ถึงแม้นจะต๋ายก็ต๋ายแบบมีศักดิ์ศรี เพราะมีศีลมีธรรม บ่ไปเบียดเบียนบีฑาใผ บ่ไปทำความเดือดร้อนฮ้อนฮ้ายหื้อกับใผ เนี่ย สิ่งบ่ดีบ่งามมันก็เว้นไว้ไป แม้กระทั่งยา น้ำยาน้ำติ๊บตี้เปิ้นอาบ อาบแล้วชุบแล้ว จากเฒ่าก๋ายเป๋นหนุ่มเป๋นก๋ำ แต๊ๆ แล้วก็คือ เฮาเลิกละจากกิเลสตัณหา อย่างคนเฒ่าคนแก่บางพ่องบางคน วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ จ๋ำศีลกิ๋นตานก็บ่เอาหยังสักอย่าง ปู๊น ไปไหน บ่อนไก่ บ่อนไพ่ไฮโล ไปนั่งจ่อมเบ็ด ไปสถานตี้อบายมุขต่างๆ ปู๊น หมู่ละอ่อนหันก็แตนตี้เปิ้นจะเคารพนับถือ บ่มีสง่าราศีอย่างหัวหงอกสูนบุญ ไปนั่งบางทีก็ละอ่อนด่าหัว ลาบ่ลาเล่นเสี้ยงบักกะโขดกะเกียด หน้าเศร้าเป๋นยักษ์เป๋นเย็นไป อันนี้ตรงกั๋นข้าม ถ้าเลิกละแล้ว หันเอาวัดวาอารามเป๋นสรณะเป๋นตี้เปิ้ง เข้าวัดเข้าวา ก็จะได้ฮู้ใผกระแล่ตะแล่ ฮัลโหล แม่ใหญ่เจ้า โอ้ ก่ำลังสรุปธรรมอยู่ อุ๊ยเหย กะเดี๋ยวก่อนก่ะ ยังบ่ได้นิสรุป ยังบ่จบเตื้อโล ใจ๋เย็นๆ เฮ้อ ก็ว่าใผยังมาด่วนจี๋ สรุปบ่ตันจบ เออ หายไปไหนละกึ๊ด อันนี้ล่ะ ฟังเต๊อะ เดี๋ยวเวลายังมีอยู่เน่อ เข้า บ่ตันได้สรุปมันเนาะ อ้าว แสดงว่าฮู้เรื่องกั๋นหมดแล้วเนาะ อันก็บ่สรุปละ เอา เจริญปอน ครับ กราบไหว้สาครับ ท่านพระครู เออ ก็ว่าแหละ ว่าใดอะ ขอติดต๋ามต้านอยู่เน่อครับ วันนี้ใจ๋จะกำก้า ใจ๋จะกำเนาะต้านเนาะ อะหยัง โทรผิดครับ โทรผิด ดีมาก ขอบพระคุณหลายๆ นั่นน่ะ กึ๊ดเถิงอยู่เน่อ สาธุ นั่น ป้อบุญธรรมเวียงป่าเป้า วันนี้ไลฟ์อันเปิ้นบ่ใจ้ไลฟ์สดไปตังปู๊น ถ้าอยากฟังเสียงผิด โทรมาหาตุ๊ลุง เลยสรุป สรุปปุดเกิ่งปุดก๋าง เอา เจริญปอน ไหว้สาเจ้า เจ้า ว่า ว่าธรรมอย่างนี้ยาวแต๊ 13 ผูก 13 กู้ผูกก็เจ้า แล้วสรุปหื้อกำมา สรุปหื้อกำมา สุดท้ายแล้วจบอันเนี้ยเป๋นใดพ่อง ติดต๋ามกู้ผูกกู้ต๋อน สรุปแตนตุ๊ลุงกำ ได้หยังพ่อง ได้หยังพ่อง 13 ผูกตี้จบเนี่ย โอ้ ฮะ ฮะ ได้หยังพ่อง จบไปละ ม่วนก็ม่วน เฟืองติดต๋ามกู้ต๋อน สรุปแตนกำ ตุ๊ลุงสรุปบ่ตันจบอะ อู้หื้อศรัทธาฟังกำมา จบ แล้วก็ใค่หัว อ้าว เตี้ยเน่อ ฟังกู้ต๋อนน่ะ กู้จบ สรุปก็บ่หื้อ สรุปหื้อกำก็บ่สรุป บ่ได้ยอดละอุ๊ย แซวคนเฒ่าเล่นบ่ได้ จบไป สรุปไปเถิงไหนแล้ว มันเป๋นบ่ล่อนพ่อนแพ่นไปแล้วเนาะ ตะกี้ป้อบุญธรรม เปิ้นถ้าอยากฟังเสียงผิด โทรเข้ามาก่อนเลย อุ๊ย โทรเข้ามาแหมเลย ลืมไปอะ สรุปฟัง อ้าว เปิดหน้าไมค์ เวลาใก้จะหมดละ ก็เอาเป๋นจบไปโดยปริยาย มณีจันตะกุมารไขแสง ก็พยายามเน่อ ปฏิบัติต๋น ปฏิบัติตั๋ว อาบน้ำทิพย์ ตั๋วนี้ก็คือน้ำศีลน้ำธรรมเน่อ อาบน้ำศีลน้ำธรรม จะทำหื้อเฮาหนุ่มก่ำน้ำไม้แข็งแรง เจริญปอน ฟังอยู่เน่อต้านเน่อ โทรมาเป๋นก๋ำลังใจ๋ ยาหนุ่มนี่ก็ไถ่มีเข้าท่าดีเนาะ ก็หนุ่มตึงวันแล้วเหรอ มาวัดเนี่ย เนี่ย ยาหนุ่ม แม่นแล้ว แม่นแล้ว ฟังอยู่เน่อ โทรมาเป๋นก๋ำลังใจ๋ต้านเน่อ สาธุ สาธุ อนุโมทนา อ้าว สายต่อไป เจริญปอน 0817836540 โทรเข้ามาฮ่วมรายก๋านเน่อ วันนี้ต้องสุมาเน่อ เสียงก็บ่ใค่เปล่งใค่ป่อย เอา เจริญปอน ป้อเลี้ยง ไหว้สาครับ ไหว้สา โอ้ สรุปเรียบดีจบแล้วเนาะ จบโดยปริยาย จบไปโดยอันย่ออันแคบ อาบน้ำอันนี้ น้ำจากดอกจานเนาะ น้ำ ไอ้หนุ่มมาแถมพริกๆ ไอ้อย่างมีแผวน้ำพริกดอกตั้งไว้อะ นะ เปิ้นกิ๋นเลี้ยงกั๋นบ่ยะ เปิ้นแล้ว เปิ้น น้ำพริกดอกตั้ง เปิ้นแล้ว แล้วเปิ้นกิ๋นเลี้ยงกั๋น เปิ้นแต่ง เปิ้นเอาไปเลี้ยงกั๋นตี้อัน ไอ้ข่วงหลวง เลี้ยงตึงแก๋งฮังเล จิ๊นลาบเนี่ย มีหมด ไอ้กั๋นจิ๊นลาบก็หาดอกตั้งตี้ตะแก๋งแคเหมาะเน่อ เขาถ้าจะเอาดอกตั้งก่อน ถ้าจะสวะลาบ สาธุ ไปหัวกั๋นม่วนพระเจ้าไหว้สาเน่อ อนุโมทนา สาธุ แก้วพระธรรมพระสงฆ์คุ้มครองท่านโดยไหว้สาครับ เพื่อกำลังใจ๋ครับ เจริญปอน สาธุ สาธุ ก็วันตี้ 9 ตี้จะเถิงนี้เน่อ จะไปลืม มาร่วม ใผว่างก็มา จัดกั๋นเป๋นภายในงานประเพณีสรงน้ำพระธาตุเน่อ และโดยเฉพาะปี้น้องศรัทธาวัดวังสิงห์คำเฮาตี้ฟังรายก๋านก็ดี ก็ขอเจิญจวนเน่อ บอกต่อๆ กั๋นไปตวย อ้าว เจริญปอน เจ้า สาธุ ฮัลโหล ก็ว่าแล ได้ยินแล้วนะ ก็อู้ไปแล้ว เปิ้นป่อยหื้อตั๋วเก่าอู้ก็อู้ไปแล้ว โอ้ย จะโดนหวายเน่อ เจ้า ฟังต๋อนจบนี่ม่วนเลยเจ้า มีของกิ๋นตวย หิวข้าวแล้วเนี่ย ไปเซาะยอดตั้งมันลวกปะกับน้ำพริก เจ้า เปิ้นมีแก๋งฮังเล มีแก๋งอ่อม มีสะปะอ่ะ น้ำพริกขยะ จิ๊นนึ่งมีก่อหมู่ มีจ้ะ สันป่าตองก็มีเป๋นเลอะ ก็น่ะก่ะ ตะกี้ในธรรมมันมี ตะกี้ในธรรมมันมีเนาะ จี๋นึ่งเนาะ มันมีเจ้า อ่ะ สาธุ อนุโมทนาเน่อ เรื่องใหม่เรื่องหยังเจ้า บ่ฮู้เตื้อ เออ ยังบ่จบวันนี้เตื้อ เดี๋ยวก็ว่ากั๋นใหม่ เจ้า สาธุ เจ้า สาธุ อนุโมทนา ถวายก๋ำลังใจ๋ อ้าว เข้ามา ก๋ำลังใจ๋วันนี้มีนักก่อ แหม 4 นาที ถ้าเถิง 30 สาย ก็จะเตสน์ต่อไป ถ้าบ่เถิง 30 สายจะพักไป สลับวัน วันนี้ฟังเสียงก็ฮู้เน่อ โอโออาอา เสียงบ่ม่วน แต่ฝืนขึ้นมา มาเตสน์เตสนาหื้อ มันตึงมีใผเนาะ จันทร์คำเหีย จันทร์แดงเหีย หมู่เนี่ยเนาะ อ้าว จันทร์คำว่าใด ไป ไปย่างก่ะเจ้า ฟัง ก็บ่ย่าง อยู่ ยายเสียงบ่ไหวนี่ อึ้งงึงมังมัง นั่งไปตากหงายเก้าอี้นี่ กับอินดูคนเฒ่าน่ะ จุดเก่าจะไปก่อนน่ะ เออ ไปย่างอะ ไปย่างกับตั๋วเก่า เอาตั๋วบ่รอดแล้วนะ พักผ่อนในห้อง ก็น่าก็จะพักนะกะ ก็จะพักก็ว่าไปย่าง ก็จะย่างนะก็พักก็ อุ๊ย เออ จะได้ลุกขวายกับเปิ้นพ่อง จะได้นี่พ่อง อันนี้แจ้งมาตี ตะคืนก็เป๋นนอนบ่หลับ ถ้าตี 2 ตี 3 ก็บ่หลับ มันหลับใก้แจ้งก็ดีลุกเลยเนี่ย มันร่างก๋ายมันเข้าสู่วัยใก้จะเมือแล้วนะ มันเป๋นเช่นวันเจ้า นั่นน่ะ เป๋นเช่นวันก็จะ นั่นน่ะ นั่นน่ะ เออ แม่ก็เหมือนกั๋น อันแก่ เออ อันต๋ามันหลับนะ แต่ว่าใจ๋มันยังไปตางใดตาง นั่นนี่ บ่ ใจ๋บ่ไป มันบ่หลับต่างหาก เปิ้นน่ะสติขาบนอนนั่นน่ะ อ้าว ขอบคุณหลายๆ เจริญปอน เจ้า เอาแม่ศรีนวลบ่ได้ ว่าใดแม่ ฟังคิดไปคิดมา เงียบนี่มันจะมีแต๊บ่ะ มีเปลาะเนี่ย เตียวเงียบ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 นี่เหรอ เอ๊ะ แม่ก็ฟังมาตลอด เอ๊ะ แล้วเงียบนี่มันจะมีแต๊บ่ะ มี มีแต๊ เต็มบ้านเต็มเมืองนี่เหรอ ยักษ์ทั้งนั้นน่ะ ถ้า เออ ถ้ามี ยักษ์ในร่างมนุษย์เนี่ยนะ เออ นั่นน่ะ แม่ก็คิดว่า เอ๊ะ แล้วมันมีแต๊บ่ะเนี่ย เฒ่าป่านนี้เฮายังบ่ได้ไปถามใผสักเตื้อ โอ้ย เนาะ เนาะ นั่นน่ะ ฟังเอากำม่วน เปิ้นว่าฟังแล้วก็เก็บ มันเปรียบเทียบ ยักษ์มีตี้ไหนก็เฮาหมู่เนี้ย ยักษ์ทั้งนั้นน่ะ เออ กิเลสตัณหาหมู่เนี้ยเข้ามา ถ้าบ่มีศีลบ่มีธรรมก็เป๋นยักษ์ ถ้ามีศีลมีธรรมก็ป๊นไป ไปตวยต๋ามมันไปมีตี้ไหน ยักษ์หมู่เนี้ยมีว่าเมืองคนหั้นเนี่ย กิเลสตัณหาหมู่เนี้ยเข้ามาคาราวีเฮาเนี่ย เออ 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 เอา เตียะเน่อ เอา เจริญปอนแม่จันดี นมัสการ ต้านอะหยังบ่าเดี่ยวเนี่ย ต้านโควิด แต่ว่าต้านอัน มันหยังบ่ฮู้ มันเป๋นระบึ้นระบือหยังบ่ฮู้ อารมณ์เป๋นวิดวิดวิววิวหยังบ่ฮู้บ่าเดี่ยว มันน่าจะมีส่วนเน่อ มันก็เหมือนกับอะหยัง พวกเฮาหยังยังไม่มีอะ เขาว่าอะหยังก็ ไอ้ อะหยังก็ เป๋นฮ้องโรคอะหยังก็ นะ มันจะมี มันเป๋นลับยิบลับยับหยังบ่ฮู้บ่าเดี่ยวนี้ เออ นั่นกะ เออ มันลับอยู่ตี้นี่ มันจึงมีลมก็ดีเน่อ เออ เอา ตีเน่อ เดี๋ยวเวลาจะหมดละ เจ้า อ่ะ เจ้า เจริญปอนเน่อ สาธุ เจ้า อ่ะ ขอบคุณอนุโมทนาทุกเสียงทุกสายเน่อ 7 โมงตรงละ ขอนำรายการจากไปก่อน ก็เดี๋ยวทำเรื่องใหม่ก้อยว่ากั๋นไป จะมีเรื่องหยังบ่ฮู้เตื้อ แล้วก็อย่างตี้ได้บอก คงจะต้องพักต้องย้างพ่องเน่อ ช่วงนี้ งานก็ใก้เข้ามา โยมก็บอกตุ๊ลุงพักพ่องเน่อ มันพักก็บ่ได้ แล้วก็มาเจ๊ามา บางวันถ้าเฮาอู้ซื่อๆ เนาะ จ๋ำวัดหรือว่าหลับบ่อิ่มบ่เต็มเนี่ย อารมณ์มันไปเป๋นเพลีย เป๋นหยังบ่ฮู้ มันบอกบ่ถูก ก็ฟังกั๋นไป จบไป วันนี้เอาจ๋นจบหั้นนะ ปกติมันจะต้องมีสรุป อะหยังก็ จุมนุม คนนั้นเป๋นนั่น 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 ก็เลย เอ๊ะ คะแม่มันจบ เหีย บ่ตันได้จุมนุมสักกำ ก็อู้จ๋ากับญาติโยม ล้ำเวลาเปิ้นไปละเน่อ ก็ขอนำรายการจากไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ วันนี้บ่ได้ประกาศข่าว บ่ได้อนุโมทนาใผสักคน ก็เอาเป๋นบุญกุศลเหมือนกั๋นทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง